นี่คือสระปูสระปลา ศาลากลางน้ำ อำเภอเจริญศิลป์เนี่ยนี่ นี่คือสระปูสระปลา ศาลากลางน้ำ อำเภอเจริญศิลป์เนี่ยนี่ ตอนเช้ามื้อนี้ผู้ข้าปาทองคำ มาย่างถ่ายทำบริเวณสระปลา อำเภอเจริญศิลป์เนาะ เบิ่งแล้วคือสิเป็นสระหลวงได้นี่ เบิ่งเขาเจ้าเขียนไว้อยู่ได้ สัญญาใจว่าซั่นทางเข้าไป ศาลาแปดเหลี่ยมเลยนี่ ศาลาสระ อำเภอเจริญศิลป์ในศาลาน้ำเพิ่น หนองทุ่ง แมะเดียวกับหนองทุ่งมนนี่แหละอันนี้ ตอนเช้ามื้อนี้ผู้ข้าพามาเบิ่งศาลาแปดเหลี่ยม อำเภอเจริญศิลป์ หรือว่าใกล้ๆกับหนองทุ่งมนนี่แหละอันนี้ ศาลากลางน้ำได้นี่ ศาลากลางน้ำของที่ท่องเที่ยวของอำเภอเจริญศิลป์ หรือว่าหนองทุ่งมนนี่แหละอันนี้ ตอนเช้ามื้อนี้ผู้ข้าปาทองคำพาชม พามาชมอำเภอเจริญศิลป์ ศาลากลางน้ำอยู่ในสระ อำเภอเจริญศิลป์ได้ ใกล้ๆกับหนองทุ่งมนนี่แหละ ผู้ข้ามาไกลได้มื้อนี้ มาถ่ายทำอยู่พี้น ทางอำเภอเจริญศิลป์ แมะกับหนองทุ่งมนเนาะ มาไกลหลายเติบได้มื้อนี้ ผู้ข้าปาทองคำพามาเบิ่งมาชม มาไกลเด้ มาจากเต่างอยมันไม่ โอ้ บ่ได้ไกลเด้ 100 กว่ากิโลเด้ 170 โลบ่ได้นี่ล่ะ มานี่ มื้อนี้มาถ่ายไกล มื้อนี้มาถ่ายคลิปไกลเด้มื้อนี้ จงใจมาถ่ายคลิปอยู่พี้เลยได้มื้อนี้ เปลี่ยนบรรยากาศเนาะ จากถ่ายใกล้มื้อนี้ไปไกลมื้อนี้ ชื่อว่ามาไกลเด้ มาถึงอำเภอเจริญศิลป์ หนองทุ่งมน มื้อนี้ผู้ข้าปาทองคำมาไกล เอาภาพสวยงามมาให้เบิ่ง มาจากเต่างอยเนาะ ผู้ข้าอยู่พื้นที่เต่างอย มาถ่ายทำที่อำเภอเจริญศิลป์ ไกลพอสมควรได้ นี่แหละ บริเวณหนองทุ่งมนแหละแถวนี้ นี่ บริเวณนี้ห้ามขายเหล้าเด้ เขาเจ้าเขียนป้ายไว้เด้ แต่เก่าถ้าจำบ่ผิดได้ ห้ามขายสุราเอาง่ายๆ บริเวณนี้ ที่ท่องเที่ยวของหนองทุ่งมนนั่นนี่ ตอนเช้ามื้อนี้ผู้ข้าปาทองคำพาชม พามาชมสถานที่ท่องเที่ยวของชาวอำเภอเจริญศิลป์ หนองทุ่งมนนี่แหละ เพราะว่าแต่ไกลไปแล้วปุ๊ นับจนผ่านเนาะ ผู้ข้าตั้งชื่อให้ทะเลหนองทุ่งมนเลยแหละ บริเวณนี้ หม่องเขาเจ้าเล่นท่องเที่ยวเขาเจ้ามี เดียวแต่ไกลบ่คือเป็นคักๆอยู่นะ โอ้ ข้างหน้าพุ้นนะ เดี๋ยวผู้ข้าสิพาไปเบิ่งเนาะ คลิปนี้ก็ไว้พอส่ำนี้